있어. 스트림, 스트림. 사투리 저녁은 사치예요. 그런 거야? 이게 좋겠다. 안 돼! 아야! 됐다. 씨, 깜짝이야. 마이크가 뽑혔어. 이 마이크를 어떡하면 좋겠어. 어쩐지 맞아. 조용하면은 의심해봐야 돼. 뭐야, 나 어디 갔어? 나 또 사라졌구나. 나 어디 갔지? 맞아. 막 지지직 소리도 안 들린다? 그러면은 의심해봐야 돼. 오늘도 3D 베르와 함께 보자고요. 와, 컴퓨터 고장난 줄 알고 본체를 뜯고 있었다니 무슨 소리야. 나 아까 디스코드 보고 충격 먹었잖아. 팝콘에서 화장실에서 갈아입으면 안 된다니. 그럼 나는 옆 화장실에서 갈아입고 수치스럽게 서울 팝콘까지 걸어가야 되는 거야? 그런 거야? 어떻게 그럴 수가 있어? 다시 서울 팝콘 검색해보자. 아니, 이걸 얘기를 안 해줬다고? 아니, 이걸 사전에 얘기를 해줬어야 될 거 아니야. 이걸 미리 얘기를 했어야 될 거 아니야. 이걸 얘기를 안 하면 어떡하자는 거야. 이거, 처음 참석하는 건데, 이거, 실망인데? 뭐가 있어. 이거, 아니, 트위터에 막, 공지글에다 그런 걸 써야 될 거 아니야. 그런 거 안 쓰고서 뭐 하는 거야, 이게. 어디 보자. 응? 그 티켓 고정 댓글에다 달아놔야 될 거 아니야. 이게 뭐 하는 거야, 진짜. 300m가 짧은 거리인가? 짧은 거리면은 괜찮은데, 이러는데도 옆 화장실에 또 사람 꽉 차 있는 거 아니야? 겁난다, 벌써. 아니, 지금 또 겁나는 게 뭐냐면은, 친구랑 같이 가기로 했었잖아. 내 친구가 할 일이 많다가 못 갈 수도 있을 수도 있대. 엄청나게 할 일이 많지 않는 이상 갈 수 있을 것 같지만 혹시 모르는 불안감 때문에 내 지금 너무 불안하단 말이야. 친구야 보고 있어? 내가 내일 새벽에 일어나가지고 깨워서 오늘 해야 할 거 다 해야 되는 거 알지? 하고 그러면은 괜찮을까? 안 그러면 나 진짜 혼자 어떻게든 가야 돼. 근데 나 혼자서 정말 갈 수 있을까? 지금 고민이다. 누구의 도움 없이 그저 나 혼자서 가야 돼. 가면쟁이, 하여! 가면쟁이 어서와요. 첫 시청자, 첫 채팅!
만나러 상상하여서 그러면 내가 안 갈 수는 없지. 오늘 팝콘 재밌었어요? 오늘 팝콘 뭐 있었어요? 아니야, 나 그래도 무조건 갈 거야. 티켓도 예약했는데 가야지. 오늘 뭐 있었어요? 저 처음이라서 뭐가 있는지 잘 몰라요. 프론트맨! 오. 프론트맨 그거 아니야? 오징어 게임의 그 프론트맨인가? 그거 같은데, 그 검은 색깔 가면 쓴 사람. 오. 오, 맞아, 맞아. 오징어 게임. 오. 요즘에 지금 트위터가 다 서울 팝콘 얘기로 가득 차 있어. 완전 대박이야. 나도 빨리 가고 싶은데, 내일 가고 싶다. 내일 가고 싶은데, 일요일 날 가니까, 아쉽다. 아니, 근데 어떻게 이걸 사전에 얘기를 안 해줄 수가 있어. 탈의실이 있다는 것도 몰랐는데, 지금. 조마조마했었는데. 심지어 사전 예약만 받아? 말도 안 돼. 너무해. 에렌님 만났다고 트위터 써는 당근이죠. 뭐, 이제 현실 배려도 익숙해질 때 됐잖아. 아, 이럴 때만 부금이 끊기냐. 사진도 올려도 됨. 어차피 마스크 쓰고 있으니까 얼굴은 자동으로 가려지니까 그냥 알아서 이쁘게 필터만 껴가지고 해주시면 너무할 것 같아. 필터 안 끼면 나 진짜 못생기게 나올지도. 게임을 열겠어. 어서와. 어서와요. 어서와. 오늘 좋은 밤이죠. 그쵸? 왜냐? 내일 주말이잖아. 내일 아침에 치과 갔다 온 다음에 치과 갔다 온 다음에 뭐지? 치과 갔다 온 다음에 하루 종일 놀면서 쉬면 되겠다. 그러다 이제 그 다음날 새벽에 일어나서 갈 준비를 하는 거지. 열심히 이렇게 말해줘서 고맙지만 이게 버추얼과 현실 세카이는 다르더라고. 아, 근데 밖에 있으면 멀리서 보면 좀 괜찮아 보일지도. 근데 가까이에서 보면 그게 아닌 것 같아. 그래서 아직도 가발 어떻게 해야 될지 모르겠어요. 맞아요. 베르는 가발이란다. 베르는 일요일 날 참석할 예정입니다. 오후 6시 차 예약해놨으니까 아침에 오전 6시 50분 거 예약해놨으니까 그거 타고 이제 지하철 타고 갈 것 같고 집에 올 때는 오후 6시 차니까 한 5시쯤 갈 예정입니다. 아마도 5시에서 5시 반? 왜냐, 내 지하철 타는 게 너무 길을 잃을 수도 있기 때문에 거기에 막 굿즈 같은 것도 있어요? 저도 까까 챙겼는데 저 아는 척 해주시면은 저도 까까만 있는 건 아니지만 하나 드립니다. 선착순 조금밖에 안 챙겼기 때문에 빨리 저를 아는 체 하셔야 원하는 걸 가져가실 수 있습니다. 빼빼로랑 파리바게트 초코빵이랑 엽서하고 베르님? 하면 이제 도망가면은 저인 줄 알면 됩니다. 도망가려고 하면은 네. 그러시면 됩니다. 그래도 여러분이 프론트맨이 과연 한 명일까요? 그래도 한번 프론트맨이 한 명밖에 안 보인다면 한번 톡톡 두드려서 혹시 가면쟁이님 한번 해보도록 하겠습니다. 저는
원신의 스카라무슈 코스프레로 참가를 하는데 생애 첫 첫 코스로 나오는 거라서 잘 할 수 있을지 모르겠습니다. 예쁘지도 않은데 이게 잘 어울릴지 모르겠습니다. 유튜브 쇼츠 영상에 하나 있기는 한데 영상 올린 거 그걸 보면은 분명 보자마자 아 얘는 진짜 보면 눈이 썩겠구나라는 걸 알 수 있으니까 눈 잘 보호하고 오십시오. 아 이런 말 내가 해도 되는지 모르겠네. 이 노래 자꾸 끊겨. 이거 혼나야겠어 이거. 어? 빛이 나는 그게 약간 대머리에서 광나는 그런 빛일 것 같은데. 트위터를 잠깐 보니까 요즘에 V튜버 데뷔하는 그런 트윗이 되게 많다. 왜 V튜버 소속사가 많이 탄생을 하고 있는 것 같네요. 오늘만 해도 한 5번은 본 것 같아. 소속사 트윗. 시작합니다. 감사. 누구. 그렇긴 하죠. 근데 벌써 실시간 트렌드에서 사라졌어. 벌써 지금 겨울왕국이 트렌드라는데 이것도 무슨 말일까요? 데뷔봄 그런가? 잘 모르겠어. 이런 더운 날씨에 데뷔를 한다고? 나는 겨울에 할 거야. 아까 그리고 조만간 투고할 조만간 투고할 곡 일러스트 러프 나왔는데 어떡해 너무 귀여워 진짜 씹어먹고 싶어. 짠 게 없습니다. 기대해 주셔도 좋습니다. 베라하윙 천상꽃 영상 어서와. 오랜만. 맨날 유튜브 영상에다 댓글로 맨날 장난해? 나 맨날 다 지켜보고 있어. 가만 안 둬. 아무튼 와우 완전 와우. 나 오늘 하루 종일 서울 팝콘에 뭐가 있는지만 계속 찾아봤어 트위터에서. 근데 남도형 성우님 밖에 몰라. 내가 아는 사람이 남도형 성우님 밖에 없어. 근데 토요일 날만 오신다는 건 줄 알았는데 메인 MC로 참가하시는 거면 일요일 날도 만날 수 있겠구나 라는 생각이 듭니다. 아까 트위터에서는 진짜 못 만나는 줄 알고 내일 오신다고 들어가지고 못 만나는 줄 알았는데 진짜로 와 그렇더라. 궁금한 게 있는데 부금이 왜 자꾸 끊기는 걸까요? 나도 인기 많아지고 싶다. 말은 안 하지만 다 보고 있는 거. 목요일 게스트, 오늘은 MC. 내일은 게스트. 목요일은 게스트. 오늘은 MC. 내일은 게스트. 그 다음 날은 또 MC인 건가? 일요일 없는 건가? 없으면 살짝 슬플지도. 아니야, 있을 수도 있어. 메인 MC면은 아마 4일 다 참석하지 않을까 싶은데, 그럴 가능성도 있지. 참고로 오늘은 짤빙이기 때문에, 10시쯤 끌 예정입니다. 사실 얼마 안 남았죠? 사실 얼마 안 남긴 했는데, 그래도, 내가 아까 짤빙이라고 말했잖아. 사실 아쉽긴 하지만 오늘 일찍 자둬야 내일 할 일을 바바박 할 수 있기 때문에 오늘 트위치 영상은 유튜브에 올라올 수 있으면 올라오도록
하겠습니다. 늦게라도 올리도록 하겠습니다. 대충 서울 팝콘에 대해 이야기하는 라이브라는 제목으로 업로드 하도록 하겠습니다. 할 게 너무 많은데 의욕이 전혀 안 난다. 어떻게 하면 의욕을 돋을 수 있을까요? 의욕을 돋는 방법을 알려주십시오. 그림도 그려야 되는데 손이 전혀 그림을 안 따라줘. 그림 그리는데 안 따라줘. 안 돼! 진짜 커미션 맡겨주잖아? 맡겨주면 또 머리가 상상력이 돋는데 안 하면 머리가 방치돼 있단 말이죠. 아니 근데 최근에 그림을 너무 안 그려가지고 지금 실력이 다 바닥난 것 같아. 무슨 일이야. 구독티콘도 마저 만들어야 되는데 마플샵에 업로드할 것도 그려야 되는데 지금 큰일이야. 돈 낭비만 하고 있어. 돈 낭비는 아니고 돈 소비? 소비만 하고 있어. 소비만. 들어오는 게 없어. 지금 믹싱 커미션도 맡겼었고 그리고 믹싱 커미션 맡겨서 완성본 받았고 그리고 일러스트 커미션 맡겨서 러프본 아까 받았고 근데 너무 진짜 귀여워. 그리고 이제 끝나면 이제 영상 커미션도 한번 맡겨볼까 하는데 이번에는 이제 원래 평소에 나 혼자 다 했단 말이야? 근데 이번에는 조금 다른 사람들 손을 한번 빌려보고 싶어서 역시 다른 사람들 손을 거치니까 진짜 겁나 예쁘게 나오더라고. 그래가지고 이번에 곧 올라올 노래 영상은 믹싱도 다른 사람이 해주고 일러스트도 다른 사람이 그려준 거고 보컬만 내가 한 거고 영상도 다른 사람이 해줄 예정이야. 이번에는 완전 보컬만 나 혼자 한 거. 그렇게 된 것입니다. 근데 9시 반에 9시 반에 시작했구나, 우리 방송을 9시 반에 시작했구나. 그래도 30분밖에 없었던 거였구나. 30분밖에 안 했구나. 근데 돈 많이 썼어. 인기가 많아지기 위해 투자 한번 해봤다 생각하는 거지 뭐. 요즘에 투자를 조금씩 투자를 한번 해보고 있어. 원래 처음에 내 손으로 다 했는데 그게 좀 한계가 있더라고. 일단은 믹싱 프로그램도 없지? 믹싱 프로그램 살 돈도 너무 부족하지? 일러스트야 어찌저찌 그릴 수는 있는데 너무 못 그리지. 완전 똥손이지? 완전 부족한 게 너무 많더라고. 해야 하는 게 너무 많더라고. 그렇더라고. 내일은 아침에 바쁠 예정. 내일은 주말이니까 내일 만화책도 읽고 소설책도 읽고 화장하는 것도 한번 연습해보고 코스프레 내일 한 번 더 해봐야겠다. 맨날 바쁘셔. 이번 주말은 더더욱 바쁘긴 한 것 같네. 지금 바쁜 거랑 인싸 아싸인 거랑 무슨 상관이야. 내일 짐 정리하고 캐리어를 끌고 가면 보관할 데가 없을 것 같으니까 혹시 모르니까 에코백에다가 넣어갈 예정입니다. 다이소 에코백? 다이소 겁나 큰 백이 있는데 마마가 찾아주셔서 거기에다가 이제 모자가 다행히 들어가더라고. 진짜 캐리어에 모자가 안 들어가가지고 지금 어떡하나 했는데 마마가 다이소 그 대형 에코백? 약간 그런 거를 가지고 계셨더라고. 거기에다가 모자가 딱 들어가길래 모자랑 코스프레랑 봤는데 내일 지금은 괜찮으니까 더우니까 내일 아침에 에어컨 틀고
에어컨 앞에서 한번 갈아입어서 화장 한번 연습해보고 그 다음에 이제 그 다음날 가는 거지. 아, 벌써 기대된다. 빨리 가고 싶은 마음이야. 9분 남았다. 오늘은 안타깝게도 그냥 30분 짧이니까 30분만 하지 뭐. 근데 내가 요즘에 잠방을 해볼까 했는데 제가 아직 잠방을 하면 안 될 것 같아. 내가 요즘에 너무 잠꼬대를 많이 하나 봐. 내가 요즘에 거실에서 자는데 잠꼬대를 하는지 내가 현실에서 말을 하고 있다는 게 살짝 느껴져. 자다가. 근데 마마가 자면서 자꾸 내가 누구랑 대화하는 것 같대. 그렇대. 그래서 내가 방송을 하면은 뭔가 더 느릴 것 같아서. 잠방은 당분간 못할 듯. 그거 방송하는 거임. 무의식 대화 방송하는 거야? 근데 그것도 재밌긴 하겠다. 방송으로 켜두면 계속 남아있으니까 내가 웅얼웅얼거리면 이제 다시 돌아보면서 내가 무슨 말 했지? 그럴 수 있잖아. 그렇긴 한데 어, 일요일 게스트 남도영 성우 와요? 짱이다. 맞아, 메인 MC라고 했으니까 아마 올지도 모른다고 생각했지만 역시 온다고 하니까 너무 기쁘다. 사인 못 받나? 토요일 날에는 50명만 받는다고 들었는데 일요일 날에는 사인 안 받나? 사인 받고 싶은데 소프트월상 혹시 나보다 먼저 오면은 남도영 성우님의 사인을 만약에 받아오신다면은 저한테 주시면 정말 제가 진짜 사랑해드릴게요. 제가 사진 겁나 많이 찍어드리겠습니다. 이게 맞는 건가? 사인 받고 싶어! 근데 사실 그런데 가면은 박람회 같은데 가면은 일단 할 수 있는 건 무조건 다 해야 될 것 같은데. 대회는 사인과밖에 안 해주세요. 이거 뭐 저 종이랑 펜 같은 거 안 들고 가니까 따로 챙겨주세요. 펜이랑 종이랑 뭐지? 그니까 좀 어디 댈 곳 딱딱한 그런 판때기 하나 챙겨 놓으시면은 겁나 크게 해드리겠습니다. 막 A4 용지. 근데 제 사인이 너무 단순해가지고 사인이 그렇게 의미가 있을 것 같지는 않습니다. MC 보시기 전에 얘기하면 될 수 있을지도. 근데 제가 스카라무슈 코스프레를 한 상태로 사인해주세요 하기에는 좀 호팅이라뇨. 제 사인이 그만큼의 가치가 있던가요? 그저 트위치 구독자 겨우 90명에다가 유튜브 120명인 제가 사인을 할 자격이 있긴 할까요? 그래도 해주신다면야 영광으로 알겠습니다. 영광으로 받아들이죠. 오늘 정말 기대되는 날이야. 내일 당장 가고 싶은데 티켓을 하필 일요일 걸 맞춰놔가지고. 맞아, 버추얼 팬미팅도 있다고 했지? 나는 그거 안 샀으니까 그럼 못하겠네? 근데 여기 서울팝콘이 영어로 죄다 영어로 써있어가지고 뭐가 있는지 잘 모르겠네. 그냥 깜짝이야. 아이고. 가면쟁이님 팔로우 감사합니다. 보이진 않겠지만 90도 전하고 있습니다. 아이고. 이런 영광이. 스타패스? 스타패스가 뭐예요? 서울 팝콘 티켓 중 하나인가?
서울 팝콘 티켓. 제가 처음 가는 거라 아는 게 없습니다. 어디 보자. 피규어도 있다는 것 같네. 오, 여기 그거 있네. 브이러브 신규 버추얼 그룹 이솜니아가 모든 굿즈 팬미팅도 있고 포토카드가 나오게 서울 팝콘에서 참여를 올린 누군지 모르겠다. 팬미팅 티켓 또 있네. 요새 그 포토카드 나눠주는 게 많이 있네요. 오, 갈 거예요? 갔다 와서 후기 좀 들려주시죠. 저는 티켓이 없어서 못 들어갈 테니까 후기라도 들으면 재밌을 것 같다라는 생각이 좀 듭니다. 근데 진짜 여기에서 남도영 성우님밖에 아는 사람이 없어. 남도영 성우님이랑 개원예술대학교밖에 모르겠어. 여기 개원예술대학교에서도 또 뭐 온다는 것 같은데 거기 버추얼 레시 있잖아요. 레시님밖에 모릅니다. 노래가 자꾸 끝나네. 아, 예전에 졸업한 오신님이 있던 곳. 그러면 굉장히 의미 있겠다. 좋은데? 나 서울 팝콘 가는 날에 라방을 켜볼까? 아니다. 키면은 안 될 것 같아. 괜히 켰다가 큰일 날 것 같아. 오호, 그렇단 말이죠. 로스 버틀러. 라방 키면 일단 휴대폰으로 켜야 되고요. 휴대폰 데이터가 지금 80% 썼다 해가지고 20%밖에 없거든요. 방송하다 끊길 수도 있어요. 사실 로나 땅이라는 사람은 들어는 봤는데 모르겠네요. 제가 요즘에 유튜브나 트위치 방송 같은 걸 잘 안 챙겨봐가지고 이름은 다 들어봤는데 그래요? 아직 이름은 다 들어봤는데 안 가봐서 알지는 못하는 사람들. 서유리의 분신이 로나 땅? 오, 뭔데? 멋진데? 서울 팝콘 가는 사람. 트위터에 서울 팝콘 가는 사람 했는데 하트만 누르고 아무도 대답 안 해준 거 알아요? 많이 대답을 해주면은 간식을 많이 챙겼을 텐데 나 만나러 안 올 거 아니까 조금밖에 안 챙겼어요. 진짜 만약에 한 명밖에 날 못 만난다? 그러면은 그냥 그 한 명한테 가지고 있는 간식들 전부 다 주지 뭐. 그러지 뭐. 다들 재밌겠다. 나도 빨리 가고 싶은데 배부르겠구만. 이게 잘까봐 느려. 근데 내 생각에 소프트 오리상은 분명 만날 것 같아. 찾아오실 분이야. 찾아오시면은 진짜 한 명 소프트 오리상밖에 안 찾아오시면은 소프트 오리상한테 모든 간식들을 다 내어줄지도 몰라. 걱정 마세요. 베르 그 파리바게뜨 쇼핑백도 있으니까 거기다 넣어가시면 됩니다. 아니면은 그냥 손에 한가득 안고 가십시오. 앙상블 스타즈도 있구만. 이따 방송 끝나고 화장이나 해봐야겠다. 내가 할 수 있는 모든 화장을 한번 해보도록 하겠어. 제발 친구가 제발 내일 할 일을 다 끝내고 저와 함께 일요일날 서울 팝콘을 한
중요한 순간에 마이크가 꺼져. 어머니께 혼나지 않았습니다. 걱정 마십시오. 제발, 친구가, 제발, 토요일날 할 일을 모두 마치고서, 할 일을 모두 마치고서, 함께 갈 수 있길 바랍니다. 진짜로. 안 그럼 나 진짜 혼자 외로워. 입이 안 움직이는데? 아직도 마이크가 안 되나? 되는데? 이 마이크 진짜 고물덩어리가 된 것 같아. 사랑으로 보다듬어주자. 벌써 10시다! 오늘 30분이지만 잠깐이지만 알찼고, 오늘 짤뱅하는 이유는 그냥이야. 그냥 뭔가 30분짜리 라방을 유튜브에 업로드하면 많이 봐주지 않을까? 라는 생각. 1분. 그리고 자기 전에 한번 만화책 조금 읽고 한번 화장 한번 해보고 그럴 것 같아. 그러고서 잠들 것 같아. 다들 꼭 볼 수 있기를 바라면서 진짜 만나러 오면 간식 줄 테니까 아는 척 좀 해줘. 나 어리둥절할 수도 있으니까 소개도 시켜주면 좋고 여긴 어디예요? 하면서 소개시켜주면 좋습니다. 그러면 다음에 또 만나죠. 아니 내일 또 킬 수도 있는데 일요일날 볼 수 있는 사람들은 일요일날 서울팝콘에서 만나도록 합시다. 다들 안녕.